హలో హాయ్ ఫ్రెండ్స్ అందరికీ వెల్కమ్ బ్యాక్ టు కియారా ప్రవీణ్ ఛానల్. మేము వచ్చేసి ఎగ్జిబిషన్కి వెళ్ళామండి. ఎగ్జిబిషన్ వచ్చేసి ఇంటర్నేషనల్ రోబోటిక్ బర్డ్స్ వరల్డ్. ఇది వచ్చేసి ఎంజిఎం దగ్గర ఉంది. ఎంజిఎంకి ఆపోజిట్ వరంగల్లో. చాలా బాగుంది ఎగ్జిబిషన్. అయితే చాలా బాగా ఎంజాయ్ చేయొచ్చు ఇక్కడికి వెళ్తే. ఇది వచ్చేసి బయట మొత్తం ఎంట్రన్స్ దగ్గర చూడండి. మా పాప అయితే మంచిగా ఆడుకుంది ఎగ్జిబిషన్లో, చాలా బాగా ఎంజాయ్ చేసింది. మీరు కూడా తప్పకుండా విజిట్ కండి. చాలా బాగుంది. లోపల మొత్తం షాపింగ్స్, అన్ని గేమ్స్ చాలా బాగున్నాయి. వీడియో మొత్తం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఇవి వచ్చేసి మొత్తం షాపింగ్ అండి. ఇదంతా షాప్స్ ఇవన్నీ చూడండి. ఇక్కడ మొత్తం జ్యువెలరీ ఐటమ్స్ ఉన్నాయి. ఇయర్ రింగ్స్, హెయిర్ బ్యాండ్స్, హెయిర్ క్లిప్స్, బ్యాంగిల్స్ చూడండి ఎంత బాగున్నాయో. ఇక్కడికి వెళ్తే మాత్రం మొత్తం చూడడానికే సరిపోదాం. ఏది తీసుకోవాలనేది మనకు కూడా అర్థం కాదు. ఇయర్ రింగ్స్ చూడండి ఎంత బాగున్నాయో. చాలా చాలా కలెక్షన్స్ ఉన్నాయి. చాలా మంచి మంచి కలెక్షన్స్ ఉన్నాయి ఇక్కడ. ఇవన్నీ పెన్స్ అండి. పెన్స్, పిల్లల టాయ్స్ ఉన్నాయి. ఇటు కీ చైన్స్, అన్ని పెన్సిల్స్, రకరకాల పెన్సిల్స్. ఇటు వచ్చేసి కప్స్. ఇక్కడ చూడండి బ్యాంగిల్స్ ఎంత బాగున్నాయో. ఏది తీసుకున్నా 100 రూపీస్ ఇక్కడ. ఈ బ్యాంగిల్స్ వచ్చేసి చాలా బాగున్నాయి బ్యాంగిల్స్ మాత్రం. ఇవి మన బెడ్రూమ్లో పెట్టుకుంటే పీడకలలు అనేవి రావంటారు కదండి, అవే ఇవి. చాలా బాగున్నాయి ఇవి మాత్రం. ఇటు సైడ్ వచ్చేసి గేమ్స్ ఉండి ఇవన్నీ పెద్దవాళ్ళు పిల్లలు ఆడుకునే గేమ్స్. ఇక్కడ చూడండి ఇవి మనం కీ చైన్స్ పెట్టుకునే హ్యాకర్స్ ఇవి. ఇక్కడ అన్ని కీ చైన్సే ఉన్నాయి ఫ్రెండ్స్. సైడ్ వచ్చేసి మొత్తం గేమ్సేగా, పిల్లలు పెద్దవాళ్ళు ఎవరైనా ఆడొచ్చు. ఇది వచ్చేసి పిల్లలు ఆడుకునేది. పిల్లలవి మాత్రం ఏ గేమ్ ఆడినా కానీ 60 రూపీస్ టికెట్. ఇక్కడ చూడండి ఇది మొత్తం చాలా క్రౌడ్ ఉంది, చాలా మంది వచ్చారు చూడడానికి.
మా పాప ఎలా ఎక్కుతుందో చూడండి, స్లైడింగ్ ఎక్కుతుంది. తను ఎక్కుతుంటే మాకు భయం అవుతుంది, కానీ తను హ్యాపీగా ఎక్కింది. చాలా బాగా ఎంజాయ్ చేసింది ఎగ్జిబిషన్లో. చూడండి ఫ్రెండ్స్ ఎలా ఎక్కుతుందో. ఇదే ఫ్రెండ్స్ మా ఎగ్జిబిషన్. మా పాప అయితే చాలా బాగా ఎంజాయ్ చేసింది. మీరు కూడా తప్పకుండా వెళ్ళండి. ఇది వచ్చేసి వరంగల్లో ఎంజిఎం హాస్పిటల్ ఆపోజిట్ ఉందండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్.